లో జస్ట్ 499 కే స్వీట్స్ అండ్ స్నాక్స్ స్పెషల్ కాంబో ప్యాకేజ్ ఎక్కడో తెలుసా వీడియోలో చెప్తాను. హాయ్ ఎవ్రీవన్, నేను మీ కర్నూలు పిల్లని. నేను ఇవాళ మన కర్నూలులోని శ్రీ దుర్గా స్వీట్స్ అండ్ బేకరీకి అయితే వచ్చేసాను. ఇది ఎగ్జాక్ట్లీ మన కర్నూలులోని ఓల్డ్ బస్ స్టాండ్ లో అంబేద్కర్ సర్కిల్ దగ్గర ఎగ్జాక్ట్లీ అజంతా హోటల్ పక్కనే మీకు శ్రీ దుర్గా స్వీట్స్ అండ్ బేకరీ అని అయితే కనిపిస్తుంది. గైస్, మన శ్రీ దుర్గా స్వీట్స్ అండ్ బేకరీ వాళ్ళు ఈ సంక్రాంతికి స్పెషల్ కాంబో ప్యాకేజ్ అయితే పెట్టినారనమాట. జస్ట్ 499 రూపీస్ కి మీకు 6 ఐటమ్స్ అయితే ఈ కాంబో ప్యాకేజ్ లో ఉంటాయి. ఈ 6 ఐటమ్స్ ఒక్కొక్కటి 250 గ్రామ్స్ లో ఉంటాయి. ఇందులో మనకి డ్రై ఫ్రూట్ పూతరేకులు, బెల్లం సున్నుండలు, అరిసెలు, పప్పుల కర్జకాయలు, సన్న మురుకులు, నిప్పట్లు ఇలా ఒక్కొక్కటి మనకి 250 గ్రామ్స్ లో ఉంటుంది. అండ్ ఈ 6 ఐటమ్స్ కలిపి మనకి సంక్రాంతి స్పెషల్ కాంబో ప్యాకేజ్ కింద జస్ట్ 499 కే ఇస్తున్నారు. నేను కూడా ఆర్డర్ పెట్టుకుని ఇంటికి తీసుకెళ్లాను. మీరు కూడా పైన ఉన్న నెంబర్ కి కాల్ చేసి ఆర్డర్ పెట్టుకుని మీ దగ్గరలో ఉన్న శ్రీ దుర్గా స్వీట్స్ లో కలెక్ట్ చేసుకోవచ్చు. వీళ్ళ బ్రాంచెస్ వచ్చేసి కొత్త బస్ స్టాండ్ ఒకటి, పాత బస్ స్టాండ్ ఒకటి, కాలనీలో ఒకటి అయితే ఉంటుంది. సంప్రదాయం, రుచి, ప్రేమ మూడు కలిసినప్పుడే అసలైన పండుగ. శ్రీ దుర్గా స్వీట్స్ బేకరీ అండ్ పికిల్స్ వారి ప్రత్యేక రుచులతో మీ జీవితంలో ఎల్లప్పుడూ తీపి నింపాలని కోరుకుంటూ సంక్రాంతి శుభాకాంక్షలు. మీరు కూడా మర్చిపోకుండా వెంటనే ఆర్డర్ పెట్టుకోండి. అండ్ ఈ వీడియోని మర్చిపోకుండా అందరికీ కూడా షేర్ చేసేయండి. ఓకేనా? బై, టేక్ కేర్.